Sangrong salo Bisramganj ni Sachin Debbarman Kalakshetra o hasteni montri okra Professor Doctor Manik Saha ni manjakmungo Viksit Krishi Sankalpa Abhiyan panda khlaijakha. Manjakha Jila Parishad Achuphang Supriya Das Dotto tei Hubar Montri Ratan Lal Nath no khobwi tei kubun adongrok. উদ্বোধক তথা রাজ্যের মাননীয় মুখ্যমন্ত্রী professor doctor Manik Saha মহোদয়ের হাতে আমরা Swkango saklaijak tongmani hai kheno hasteni montri okra Professor Doctor Manik Saha ni yak romwi a salni panda chengwi rijakha. Aboni yagulo panda o kok sanani thangwi Hubar Montri Ratan Lal Nath sakha, a salo haktorni bebak thai bai baksa kheno hasteo bo khlaijakha Viksit Krishi Sankalp Abhiyan panda hwnwi. A pandani bisingtwino hasteni dal bidal thaio 800 hukbar khlainairokno twiwi khlaijaknai tangbwtang. A tangbwtangni bisingtwi kaisano naharmung hukbar khlainai lakh lakh borokrokni ganao thangwi sogwinani tei borok bai kwrwngnani. Hasteni bebak hangkoro 72 soba khlaijaknai hwnwi sakha Hukbar Montri Ratan Lal Nath. Abono karwibo kwtal kwtal technology rokno samungo thepawi bahai khe hukbar khlaithanino teibo swkangwi twlang mannai, abono teibo sajaknai koklam tei naikolmung rwjaknai hwnwi. A salo dal bidal development no swkangwi twlangnani bagwi scheme no twibo awaimung bo khlaijakha. Abono karwibo a salo dal bidal koklam sai khna rwkha Montri Ratan Lal Nath. আজকে উদ্বোধন করেছেন আমাদের মাননীয় মুখ্যমন্ত্রী। আজকে কিন্তু 72টা মিটিং চলছে। এই বিশ্রামগঞ্জ সহ 72টা মিটিং চলছে আজকে। কালকেও 72টা হবে, পরশু 72টা হবে, এরকম 12 দিন 72টা, 72টা, 72টা। সব জায়গায় কৃষি বিজ্ঞানী থাকবে, আইসিএআর এর লোক থাকবে, দপ্তরের লোক থাকবে, প্রগ্রেসিভ ফার্মার, ওই লস্করের মতো প্রগ্রেসিভ ফার্মার থাকবে এবং আমাদের দপ্তর, হর্টি দপ্তর, মৎস্য দপ্তর, কৃষি college, fishery college, এখানে আছে অনেক, সব দপ্তরের লোক আছে, বিশেষ করে এগ্রি এলাইট। তো আজকে ওপেনিং অনুষ্ঠান। কেন এই মিটিংটা? কেন বিকশিত কৃষি সংকল্প অভিযান? হঠাৎ করে এটা মনে করলো কেন? এটা কেন? এটা হলো, ওই দিদিমণি বলছিল, বিজ্ঞানীরা কোথায় গবেষণা করে? ল্যাবরেটরিতে। বলছে না, ল্যাবরেটরি পরে, lab two land, অর্থাৎ ল্যাবরেটরি থেকে আপনি চলে যান জমিতে। জমিতে গিয়ে কৃষকদের কি সুবিধা অসুবিধা বুঝুন, বুঝে সমাধানের পথ বের করুন। এবং আজকে এখানে উদ্বোধনী অনুষ্ঠান। Aboni yagulono kok narwkha hasteni montri okra Professor Doctor Manik Saha. Hukbar khlainairokno swkangwi twlangnani tei kwtal technology no thepawi bo bahai khe kaham kaham hukbar khlai mannai, aborokno twino dal bidal nangkukmani koklam sai khna rwkha hasteni montri okra Professor Doctor Manik Saha. A salni pandani bisingtwi khoroknwi hukbar khlainairokno yapharjakha mini tractor machine. মঞ্চে আসতে অনুরোধ করছি রাজ্য কুমার দেববর্মা, মোহনপুর RD ব্লক। রাজ্য কুমার দেববর্মা, হরিরাম RD ব্লক থেকে। AI, artificial intelligence ভিত্তিক crop advisory system, সেটাকে আরও যাতে ভালো হয় তার জন্য নীতি আয়োগ এবং কেন্দ্রীয় কৃষি মন্ত্রকের সাথে আলোচনা আমরা করেছি এবং সেইভাবে কিন্তু কাজ এখানে চলছে। আমরা এখন কিন্তু ম্যানেজ করার বিষয় না, আগে বলতো যে ম্যানেজ করো কোনো রকম, এখন এত সুবিধা হয়ে গেছে আমাদের যে আগে ভাগে আমরা যে এটা মানে সব কিছুতে আমরা কিন্তু এখন রূপান্তরের ঘটনা আমরা করছি। রিফর্ম করতে হবে আমাদের, আমাদের বিভিন্ন যেসব, আমরা বিধানসভাতে যখন বসি, ক্যাবিনেটে যখন বসি, বিভিন্ন জায়গার মধ্যে আমরা রিফর্ম করার সাহসিকতা আমরা দেখাতে পারছি। তো সেইভাবে আমরা এখানে বিকশিত কৃষি সংকল্প যে অভিযান, তার মধ্যে আমরা রিফর্মের যে বিষয়, সেগুলো আমরা আগামী দিন আমরা করব। আমরা এই যে মাননীয় প্রধানমন্ত্রীজির নির্দেশে আমাদের যে দিল্লির থেকে আমাদের যে নির্দেশ এসছে, আমাদের পরবর্তী সবুজ বিপ্লব শুধু ট্রাক্টরের উপর নির্ভর না করে আমাদের প্রযুক্তি, বিশ্বাস এবং ভারতের কৃষকদের যে অটল চেতনা, সেটাকে জাগরিত করার জন্য এবারের এই সূচনা। আমাদের আগামী দিন পুষ্টিগত অর্থনীতিতে উন্নতি করা, কৃষকদের আয় বৃদ্ধি করা এবং স্থায়িত্বের জন্য পার্মানেন্ট যাতে সম্পদ তৈরি হয় তার জন্য, তার সংরক্ষণ করা, তার জন্য আমাদের কাজ করতে হবে। আমাদের ছটা কৌশল, এর মধ্যে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি কৃষি মন্ত্রণালয়ের মাধ্যমে উনি বলেছেন, কৃষির উৎপাদন বৃদ্ধি করা, খরচ হ্রাস করা, ন্যায্য মূল্য নিশ্চিত করা, যাতে ক্ষয়ক্ষতি কম করা যায় তার দিকে আমাদের নজর রাখতে হবে এবং বৈচিত্র্যকরণ, শস্যের যাতে আরও বৈচিত্র্যকরণ করা যায় এবং খাদ্য প্রক্রিয়াকরণ এবং তার মূল্য সংযোজন প্রচার করা এবং প্রাকৃতিক ও জৈব চাষে উৎসাহিত দেওয়া। আমাদের এখানে যা আমার কাছে ডাটা আছে, বর্তমানে রাজ্যের মোট কৃষকের সংখ্যা প্রায় 4,72,000 উপরে। তো মানে আমাদের যেটা মাননীয় প্রধানমন্ত্রীজি বারবার বলছেন যে অন্নদাতা আমাদের, তাদেরকে আমাদের দেখে রাখতে হবে, তাদেরকে বেস্ট যে আমাদের যে প্রযুক্তিগুলো তাদের কাছে আমাদের দিতে হবে। A salni pandao hasteni montri okra Professor Doctor Manik Saha tei hukbar montri Ratan Lal Nath no karwi bo manjakha Agriculture Department ni Secretary Apurba Roy, Sipahijala District ni DM Doctor Siddhartha Shiv Jaiswal, Jila Parishad ni achukphang Supriya Das Dotto no khobwi tei kubun adongrok. তরুতে জল সিঞ্চন করবার জন্য বিশেষভাবে অনুরোধ করছি। फसल को विषाक्त बना देते हैं। बाद में जब खाद्यान्न के रूप में मनुष्य या अन्य पशुओं में खाते हैं, तो ये विषाक्त Bureau Report, Chini Khorang.